అవమానమట అవమానం. ఆ అవమానాగ్నిలో మానసము పెళ్ళ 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 ఎండు కట్టెబోలి భగ్గున మండుచున్నదట. సకల రాజన్య చూడమని సర్వమహీపతి కురువంశ కులహంకార సుయోధన చక్రవర్తికి దారుణ అవమానమట. మడుగున కాలు చారి దొర్లిన నవ్వినందులకు ఆ ద్రౌపదిని పరాభవింపవలెనట. ఆ పాండునందనులను రాజ్యభ్రష్టులను గావించి వారి సర్వైశ్వర్యములను హరించి వారిని చిన్న భిన్నము కావింపవలెనట. అంతదనుక శాంతి లేదట, ప్రశాంతి కనరాదట. ఏమి చేయవలే మామ అంటూ మమ్ము ఆలింగనము గావించుకొని నేత్రముల బాష్పములు కదలాడ అవమానగ్నిలో దహించుకుపోతున్న మా ముద్దుల అల్లునికి